ఈ స్తోత్రాన్ని దత్తాత్రేయ హృదయం అంటారు. పార్వతీదేవికి శివుడు చెప్పాడు. ఈ హృదయాన్ని వినడం ద్వారా పిశాచాలకు సంబంధించిన శాకిని, భూత, డాకిని, కాకిని గ్రహాదులకు సంబంధించిన బ్రహ్మరాక్షస, బేతాళ, బాలభూత సంబంధించిన దోషాలన్నీ తొలగిపోతాయి. అలాగే ఇతరుల యొక్క దృష్టి దోషాలు తొలగిపోతాయి. ఇతరులు చేసే ప్రయోగాది దోషాలు తొలగిపోతాయి. మోక్షప్రాప్తికి చాలా మంచిది. 3 సార్లు వినడం వల్ల మోక్షప్రాప్తి అని చెప్పారు. అలాగనే అన్ని అనారోగ్యాలు, అన్ని పాపాలు నశిస్తాయి. దీనివలన దీర్ఘాయుర్దాయం లభిస్తుంది. గండ దోషాలు తొలగిపోతాయి. దీన్ని ప్రతిరోజు భక్తితో వినడం మంచిది. 3 సార్లు పార్వత్యువాజ దేవశంకర సర్వేశ భక్తానామయప్రదా విజ్ఞప్తిం శృణుమే శంభో నరాణాం హితకారణం ఈశ్వరువాచ వదప్రియే మహాభాగే భక్తానుగ్రహకారిణి పార్వత్యువాచ దేవదేవస్య దత్తస్య హృదయం బ్రూహి మే ప్రభో సర్వారిష్టహరం పుణ్యం జనానాం ముక్తిమార్గదం ఈశ్వరోవాచ శృణుదేవి మహాభాగే హృదయం బ్రహ్మాద్భుతం ఆదినాథస్య దత్తస్య హృదయం సర్వకామదం ధ్యానం శ్రీబాలచంద్ర శోభితకిరీడినం పుష్పహారమణియుక్తవక్షకం పీతవస్త్రమణిశోభితపద్యం ప్రణమామ్యనసూయోద్భవదత్తం దత్తం సనాతనం నిత్యం నిర్వికారం నిరామయం హరం శివం మహాదేవం సర్వభూతోపకారకం నారాయణం మహావిష్ణుం సర్గస్థిత్యంతకారణం నిరాకారం చ సర్వేశం కార్తవీర్యవరప్రదం అత్రిపుత్రం మహాదేజం మునివంద్యం జనార్దనం ద్రాం బీజవరదం శుద్ధం హ్రీం బీజేన సమన్వితం శరణ్యం శాశ్వతం యుక్తం మాయయా జగుణాన్వితం త్రిగుణం త్రిగుణాతీతం త్రియామాపతిమౌళికం రామం రమాపతిం కృష్ణం గోవిందం పీతవాససం దిగంబరం నాగహారం వ్యాఘ్రచర్మోత్తరీయకం భస్మగంధాదిలిప్తాంగం మాయాముక్తం జగత్పతిం నిర్గుణం చ గుణోపేతం విశ్వవ్యాపినమీశ్వరం ధ్యాత్వా దేవం మహాత్మానం విశ్వవంద్యం ప్రభుం గురుం కిరీటకుండలాభ్యాం చ యుక్తం రాజీవలోచనం చంద్రానుజం చంద్రవక్త్రం చంద్రమింద్రాదివందితం రుద్రమింద్రాదివందితం అనసూయా వక్త్రపద్మదినేశమరాధిపం దేవదేవ మహాయోగిన్ అబ్జాసనాదివందిత నారాయణరూపాక్షదత్తాత్రేయ నమోస్తుతే అనంతకమలాకాంత ఔదుంబరస్థితప్రభో నిరంజనమహాయోగిన్ దత్తాత్రేయ నమోస్తుతే మహాబాహో మునిమణే సర్వవిద్యావిశారదా స్థావరం జంగమానాం చ దత్తాత్రేయ నమోస్తుతే ఐంద్రియాం పాతు మహావీరో వహ్న్యాం ప్రణవపూర్వకం యామ్యాం దత్తాత్రేయో రక్షేత్ నైరుత్యాం భక్తవత్సల ప్రతీచ్యాం పాతు యోగీశో యోగీనాం హృదయే స్థిత అనిల్యాం వరదః పాతు శంభో కుబేర్యాం చ జగత్ప్రభో ఈశాన్యాం పాతు మే రామో ఊర్ధ్వం పాతు మహామునిః షడక్షరో మహామంత్రः పాత్వధస్తాత్ జగత్పతి ఏవం పంక్తిశతో రక్షేత్ పంక్తిదిశో రక్షేత్ యమరాజవరప్రదాకారాదిక్షకారాంతం సదా రక్షేత్ ద్విహుస్వయం దత్తం దత్తం పునర్దత్తం యో వదేత్ భక్తిసంయుతః తస్య పాపాని సర్వాణి క్షయం యాంతి న సంశయా ఏదం పఠతే నిత్యం హృదయం సర్వకామదం పిశాచ శాకినీభూత డాకినీ కాకినీ తథా బ్రహ్మరాక్షస వేతాళాక్షోటింగా బాలఘ భూతకాः గచ్చन्ति పఠనాదేవ నాత్రకార్య విచారణ అపవర్గప్రదం సాక్షాత్ మనోరథప్రపూరకం ఏకవారం ద్వివారం చ త్రివారం యః పఠేన్నరః జన్మ మృత్యుం చ దుఃఖం చ సుఖం ప్రాప్నోతి భక్తిమాన్ గోపనీయం ప్రయత్నేన జననీజారవత్ప్రియేణ దేయం ఇదం స్తోత్రం హృదయాఖ్యం చ భామీ గురుభక్తాయ దాతవ్యం అన్యథా న ప్రకాశయేత్ తవ స్నేహాచ్చ కథితం భక్తిం జ్ఞాత్వా త్వయా శుభే దత్తాత్రేయస్య కృపయా సభవేత్ దీర్ఘమాయుగः. ఇది శ్రీరుద్రయామణే శివపార్వతీ సంవాదే దత్తాత్రేయ హృదయం సంపూర్ణం.